ఇది ఒక ఇమ్యూనిటీ బూస్ట్ అండి. డైలీ ఒక స్పూన్ తీసుకోవడం వల్ల దగ్గు జలుబు ఉన్నవాళ్ళు మన చుట్టూ 10 మంది ఉన్నా సరే మనకు అటాక్ అవ్వదండి. ఒక్కొక్కసారి గొంతులో నీరు అనేది డ్రై అయిపోయి పొడి దగ్గు వస్తుంటుంది. ఎన్ని వాటర్ తాగినా యూజ్ ఉండదు. అలాంటి పొడి దగ్గుకి విత్ సెకండ్స్ లో రిలీఫ్ ఇస్తుంది. అన్ని మసాలా దినుసులతో పాటు వాము, జీలకర్ర, మెంతులు, మిరియాలతో సహా ఒక్కొక్క స్పూన్ దోరగా వేయించుకొని పౌడర్ చేసుకొని తేనెలో ఊరబెట్టుకోండి. తేనె ఎక్కువగా పోసుకోండి. గంటెజారుడుగా ఉండాలి. లంగ్స్ కి మంచి ఆక్సిజన్ ఇస్తుంది. కరోనా టైంలో ఇది చాలా మంచిగా పనిచేసింది. తేనెలో ఊరే కొద్దీ ఇది అమృతంలాగా ఉంటుంది. వాటర్ తగలకుండా చూసుకోండి.